스타벅스 기프트콘이 많아서 상품으로 교체를 했어요. 온라인으로 주문이 가능하더라고요. 그래서
4개를 주문했고 한번 열어볼게요. 포장이 이중으로 돼요. 짜잔. 이게 범랑 제품처럼 생겼는데 사실 이게 도자기 재질이에요. 거기 게 없지. 애디 먹고 싶어. 응. 애디 조금만 기다려. 우리도 다 못 먹고 있잖아. 기다리잖아. 애디 기다려. 엄마가 네, 금방 줄게. 밑에 거랑 딱 이쁘네. 어울리. 이거 먹어볼래? 뭐야? 상황주. 상황주? 상황주? 상황버섯으로. 상황버섯으로 한 거? 건강식. 치워라 이러는 것 같은데. 이제 고기 넣어도 되겠는데? 맛있어. 드셔. 안동 소주의 상황 향만 좀 더는 것 같은데? 맛이 안동 소주 맛인데 없어. 향만 상황 버섯 향이 좀 나. 충격적이야. 괜찮네. 약주네 약주. 양맛이 나. 이거 먹는 게 제일 맛있다. No, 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 no. 안 되지. 맛있다. 고기가 근데 확실히 한우보다는 좀 되게 척 아이롤이야. 이게. 어디 건데? 이거 샤브샤브용이야. 호주.
야, 오늘은 크리스마스 이브라서 집에서 간단하게 밀키트로 요리를 해 먹을 거예요. 오리지널 폭립 3개 고요. 뭐 다 빕스에서 나온 것들이에요. 슈림프 로즈 파스타, 볼로네즈 파스타, 카르보나라, 그리고 서가이롤 스테이크, 찹스테이크까지 이렇게 간단하게 해서 케이크와 함께 저녁 해 먹을게요.
나가고 준비해야 돼? 한 개야? 왜 하나야? 메리 크리스마스. 에디 메리 크리스마스. 시험에서 쪽쪽 빠야 되지 않아? 무슨 소원? 그렇게 안 미나? 소원 왜 밀어? 에디가 불어. 에디가 볼까? 신나네? 하나, 둘, 셋. 알았어, 에디 빨리 먹자. 에디 배고파 지금. 저녁 먹었는데 쟤. 널찍하니 좋네. 졸리면 좋고. 네가 먹을래? 잘 먹네. 몇 젓가락 이면줘. 붙여 먹어? 조금 더 밀어줘. 그냥 먹어. 저 빨리 접시 가져가서 빨리 접시 들고. 아 내가 난 편해. 이거 빼고. 이것은 고무인가? 떡인가면 불 킬까? 가져와 오빠. 어딘데? 줄게. 어디? 이거 먹어도 되는데? 힘내면 먹을 만한 거. 그래? 이것도 브로콜리 맛있어.